สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังในทางช่องของเจ๊ตาพารวยเนาะค่ะ ทางช่องยูทูบ กราบขอบพระคุณหลายๆ ค่ะ เห็นอยู่นี่จะเป็นของรัฐบาลไทยเด้อค่ะ คลิปนี้เจ๊ตาจะลงของรัฐบาลไทยค่ะ อีกหลายมื้ออยู่ค่ะ แต่เจ๊ตาก็ต้องลงไปเรื่อยๆ เนาะค่ะพี่น้อง มื้อนี้เป็นวันที่ 6 ค่ะ เจ๊ตาลงรัฐบาลไทย เห็นอยู่นี่จะเป็นประวัติของตาบรรทัดค่ะพี่น้อง เอฟซีตาบรรทัดเป็นจั่งใดแน่ รัฐบาลไทยที่ผ่านมาเนาะค่ะ แล้วก็เป็นงวดแรกค่ะ เป็นครั้งแรกที่ได้เห็นตัวตนของตาบรรทัด เห็นหน้าเห็นตาเพิ่นเนาะ ที่เจ๊ตาไปเอาแนวทางนำเพิ่น ขอแนวทางแล้วก็ไปถามข่าวคราวเพิ่นเนาะค่ะ แล้วก็ไปเอารูปเพิ่น ขอเพิ่นถ่ายวิดีโอสั้นๆ ให้เห็นเนาะค่ะ ตาบรรทัด คงจะจำกันได้เนาะพี่น้อง ที่เจ๊ตาไปหาเพิ่น เพิ่นก็น่าอาย เว้าก็บ่เก่งดอกค่ะ เป็นน่าอาย เป็นเขินกล้องต่อตาบรรทัด เพิ่นน่าอาย ยังดีอยู่ที่เพิ่นยังให้รูปมา เพิ่นยังจับเขียนแล้ว ยังเขียนบ่อันนั่นปานใดเนาะ เพิ่นน่าอายค่ะ เพิ่นน่าอาย ยังดีอยู่ เพิ่นให้มาอยู่ รัฐบาลไทยค่ะ ของตาบรรทัดที่ผ่านมาเนาะ เข้าไปอยู่เนาะพี่น้อง สายวิ่งรูดทั้งบนทั้งล่าง 25 ค่ะ เข้าไปบน แต่ว่าไทยออก 252 เนาะ ของเพิ่นเข้า 25 ค่ะ สองตัวบน นี่เป็นของตาบรรทัด ประวัติรัฐบาลไทยวันที่ 1 ธันวาที่ผ่านมาเนาะค่ะ 1 ธันวาที่ผ่านมาค่ะ ประวัติของตาบรรทัดค่ะ เอฟซีตาบรรทัดจับตามองงวดต่อไปเนาะค่ะ งวดต่อไปจับตามอง เอฟซีของเพิ่นเข้าไปตัวกลับอยู่ค่ะ เข้าอยู่สองตัวเนาะ บน แต่เข้าไปตัว 25 52 ไทยออก 52 252 เนาะค่ะ มาจับตามองพิจารณาเบิ่งใหม่ วันที่ 16 ธันวาเนาะค่ะ 6 ธันวาเป็นงวดสุดท้ายของปีนี้เนาะพี่น้อง ของปี 68 เป็นงวดสุดท้ายของรัฐบาลไทยเนาะพี่น้อง วันที่ 16 เพิ่นอาจจะไปออกปีหน้าหรือเปล่า ปีใหม่เนาะ เป็นมกราหรือบ่เนาะพี่น้อง ออกบ่ตรงปีใหม่เนาะ วันที่ 1 เพิ่นจะออกไปวันที่ 2 หรือว่าก่อน ก็บ่ทันแน่ แต่ว่าวันที่ 16 ธันวาได้มาแล้วค่ะ ไผจะตามต่อเตรียมแคปหน้าจอค่ะ รัฐบาลไทยของตาบรรทัด วิ่งรูดค่ะ ตาบรรทัดให้มา 4 กับ 1 สองตัวค่ะ สี่หาง 46 47 12 13 สองตัวสามหางค่ะ 146 413 วันที่ 16 ธันวาเนาะค่ะ อีกหลายมื้ออยู่ อีกเป็นอาทิตย์หนึ่งค่ะ รัฐบาลไทยออกเนาะ พี่น้องก็แคปหน้าจอไว้ ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะ แคปหน้าจอไว้ ถ้าไปพิจารณาหยิบจับลอตเตอรี่กันไว้ค่ะ คันชอบแนวทางรัฐบาลไทยของตาบรรทัดเนาะ เอฟซี แคปหน้าจอไว้ค่ะ หยิบจับลอตเตอรี่กันไว้ วิ่งรูดค่ะ เพิ่นเน้นเด่นทั้งสอง 4 กับ 1 เด้อค่ะ 46 กับ 13 ค่ะ เพิ่นเน้น สามตัวหนึ่งหางค่ะ ตาบรรทัด 146 ค่ะ แคปหน้าจอพิจารณากัน หยิบจับลอตเตอรี่ไว้ ตาบรรทัดค่ะ รัฐบาลไทย คลิปนี้รัฐบาลไทย แคปหน้าจอเราไปต่อค่ะ หน้าจอเราไปต่อ คุณยายใจดีค่ะ วันที่ 1 วันที่ 1 ที่ผ่านมาคุณยายใจดี รัฐบาลไทยหลุดไปเด้อค่ะ บ่เข้าเนาะ บ่เข้า รัฐบาลไทยเจ๊ตาให้เบิ่งประวัติแค่งวดเดียวเนาะค่ะ วันที่ 1 ให้เป็นวันที่ 1 บ่ให้เบิ่งหลายงวด เพราะโดนๆ จั่งออกเนาะ รัฐบาลไทย 2 อาทิตย์ออกเทื่อหนึ่ง ประวัติของคุณยายใจดีค่ะ 252 22 ล่าง วันที่ 1 ที่ผ่านมาบ่เดินบ่เข้านะคะ สองตัวไม่มา กราบขอโทษขออภัยเอฟซีแทนคุณยายใจดีเนาะค่ะ ขออภัยแทนเพิ่น แนวทางเพิ่นบ่เดินบ่เข้าเนาะ ก็บ่เป็นหยังค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ แนวทางก็มีเข้ามีหลุดเนาะค่ะพี่น้อง เป็นเพียงแนวทางเนาะ เอามาตามใหม่ไปต่อวันที่ 16 ธันวาค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 4 ค่ะ สองตัวสี่หาง 81 80 46 47 สามตัวค่ะ 846 480 วิ่งรูดเพิ่นให้เด่นท่อกันค่ะ 8 กับ 4 สองตัวเน้นสองหางค่ะ 81 กับ 46 สามตัวเน้นหางเดียว 846 ค่ะ เอาแคปหน้าจอค่ะ ใครจะไปต่อ ใครจะไปต่อ คุณยายใจดี รัฐบาลไทยค่ะ เอาไปพิจารณาไว้ มองๆ เบิ่งลอตเตอรี่เนาะพี่น้อง ของรัฐบาลไทยเนาะ ลอตเตอรี่ออกวันที่ 16 ธันวาค่ะ ธันวาเป็นเดือนสุดท้ายของปีแล้วเนาะพี่น้อง เดือนสุดท้ายของปี รัฐบาลไทย เป็นปีของไทยเฮา เดือนสุดท้ายของปี แคปหน้าจอไว้ค่ะพี่น้อง กราบขอบบุญขอบคุณคุณยายใจดีที่ให้แนวทางมาวางทางช่องของเจ๊ตาค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อ มาค่ะ ของเจ๊อุ๋ยกะบ่เดินค่ะ บ่เข้า หลุดไปเนาะค่ะ รัฐบาลไทยของเพิ่น วันที่ 1 ที่ผ่านมาค่ะ เจ๊อุ๋ย 252 สามตัวบนค่ะ 22 ล่างเนาะ บ่เข้าบ่เดินค่ะ ขอโทษขออภัยเอฟซีแทนเจ๊อุ๋ยเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ เลขทุกตัวเฮาก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง รับชมรับฟังเป็นเพียงแนวทาง เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ หลุดไปก็เป็นกำลังใจให้กันและกันคือเก่าเนาะค่ะ กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ ที่ให้แนวทางมาวางทางช่องเจ๊ตาอยู่ตลอดเนาะ ด้วยดีเสมอมาค่ะ เจ๊อุ๋ยค่ะ รัฐบาลไทย วิ่งรูดเพิ่นให้มา 2 กับ 4 ค่ะ สองตัวสี่หาง 28 27 41 40 ค่ะ สามตัวสองหางค่ะ 241 428 เจ๊อุ๋ย รัฐบาลไทย วิ่งรูดเด่นตัวเดียวเด้อค่ะ เด่น 2 รอง 4 เด่น 2 รอง 4 ค่ะ เน้น 28 41 ค่ะ เพิ่นเน้นให้สองหาง สามตัวค่ะ สามตัวเพิ่น 428 ค่ะ หางเดียว สามตัว 428 ชอบกะจัด ขัดกะผ่านค่ะพี่น้อง รัฐบาลไทยอีกหลายมื้ออยู่ มื้อนี้เป็นวันที่ 6 เนาะ เจ๊ตาลงให้ก่อนหลายมื้อค่ะ ต้องคอยทยอยลงไปเนาะค่ะ หลายๆ เซียนทยอยลงไปเรื่อยๆ กว่าจะฮอดวันที่ 16 เนาะค่ะ พี่น้องก็จับตามองเบิ่งไว้ มีเวลาไปเบิ่งลอตเตอรี่ เบิ่งใส่กัน แคปหน้าจอไว้ถ้าชอบเนาะค่ะพี่น้อง ถ้าชอบเนาะ บ่ชอบก็ผ่านไปค่ะ ชอบก็แคปหน้าจอไว้ เอาไปเบิ่งใส่ พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะ รัฐบาลไทยค่ะ รัฐบาลไทยวันที่ 16 ธันวาเนาะ จนจะลืมคาวเนาะพี่น้อง รัฐบาลไทยเนาะ รัฐบาลไทยกว่าจะออกจนจะลืมคาว แอดมินก็ต้องพยายามลงเนาะพี่น้อง มันจะลืมเนาะ หลายๆ เซียน ผู้เพิ่นส่งเข้า เพิ่นส่งมาแล้ว มาให้แล้วก็มีเนาะค่ะ เพิ่นส่งมาต่องวดไว้ก็ต่องวดไว้ได้ทยอยลงไป จะลืมลงให้เพิ่นเนาะพี่น้อง มันหลายมื้อเนาะ เอาแคปหน้าจอเนาะค่ะ โชคดีกับรัฐบาลไทย คลิปนี้ขอให้พี่น้องโชคดีมีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ